މި ދުވަސްވަރަކީ މީ ދެން ޗުއްޓިއަށް ދިޔަ ބޭފުޅުން ވެސް އަންނަން ފަށާނެ ދުވަސްކޮޅު. ދެން ހާއްސަ ގޮތެއްގަ މިދިޔަ މަސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އުމްރާގެ މަތިވެރި އަޅުކަމަށް މި ގިނަ ބޭފުޅުންތަކެއް ރާއްޖެއިން ފުރައިގެން ދިޔަ މަންޒަރު. ދެން މި ދުވަސްވަރަކީ އަނެއްކާ އެނބުރި ގައުމަށް އަންނަ ދުވަސްވަރު ކަމަށް ވުމާއެކުގަ ޝާޑު ވެސް އުމްރާގެ މަތިވެރި އަޅުކަން އަދާކޮށްފަ ދެއްތޯ ތިއައީ؟ އެހެން އާދެ، އަޅުގަނޑު ވެސް ހަމަ މި އުމްރާގެ މި އަޅުކަމަށްޓަކާ ހަމަ ގޮއްސަ ދެން މި ތި ފާހަގަކޮށްލިހެން ވަރަށް ގިނަ ފަރާތްތަކަކުން މި ފަހަރު މިވަނީ ގާތްގަނޑަކަށް 7500އެއްހާ މީހުން ރާއްޖޭން ވެސް މިވަނީ އުމްރާގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށްޓަކާ ސައުދީ އަރަބިއާއަށް ގޮސް. އެހެން ދެން މައްކާއާ މަދީނާ މި ސަރަހައްދުތަކަށް އަޅުގަނޑަށް ދެން ފާހަގަކުރެވުނު ކަމަކީ ވަރަށް ބޮޑަށް ވައިވެސް ނުސާފު. ހަމައެއާއެކު އެކީގަ ގިނަ ބަޔަކު ހަމަ މިވަނީ ހަމަ ވަރަށް ބޮޑަށް އަނެއް މި ގޮތަކަށް ބުނާނަމަ އަނެއް މި އެކި ކަހަލަގެ ބަލިތައް ރޯގާ ނޫނީ ހުން އައުން ނޫނީ މި ކަހަލަ ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. މިދެންނެވިހެން މި ވައި ނުސާފުވުން އެންމެ ބޮޑު އެއްކަމަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އެތާނގަ. ދެން އޭގެ އިތުރުން ދެން މަދީނާ ނުވަތަ ތޯއިފް ސަރަހައްދު މިވަގުތު ފިނިހޫނުމިން ހުރިވަރަކީ ވަރަށް ބޮޑަށް ފިނި. އަޅުމެން ދިވެހިންނަކީ އާއްމުކޮށް މިހެން އުޅޭއިރުގަ އެހާ ފިނި މިހެން ތެރޭގަ އުޅޭ ބައެއް ނޫން. އެހެންނަމަވެސް ފިނިވުމާ އެ ފިނިވުމުގެ އިތުރަށް ވައިވެސް ތަންކޮޅެއް ބާރުކޮށް އުޅެނީ މި ދުވަސްކޮޅު. އެހެންވީމަ އެވެސް އެއްކަމެއް. އަނެއްކަމަކީ އެހާ ގިނަ އަދަދެއްގެ މީހުން 2.2 މިލިއަނެއްހާ މީހުން މިފަހަރު އުމްރާގެ އަޅުކަން އަދާކުރުމަށްޓަކާ މައްކާއަށް ޖަމާވެފަވޭ. އެހެންވީމަ އެހާ ބާރު ބޮޑުކޮށް ދާއިރުގަ އެކި އެކި ގައުމުތަކުން ނުވަތަ އެކި އެކި މީސްމީހުން ތެރޭގަ އުޅޭއިރުގަ މިހެން އަސްލުގަ ބަލިވުން އެއީ. އެހެން ހުންނާނެތާ ދެއްތޯ ރައްކާތެރިކަމުގެ ގޮތުން އަޅުމެން އަޅަންޖެހޭ ވަރަށް ބައިވަރު ފިޔަވަޅުތަކެއް. އެހެން އާދެ. ހާއްސަ ގޮތެއްގަ މި ދުރު ގައުމަކުން މި ވަޑައިގަންނަވާއިރުގަ ސަމާލުކަން ދޭންޖެހޭ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ހުންނާނެ. ހުންނާނެ. އާދެ. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެން ކުރިންވެސް ހަމަ ފާހަގަކޮށްލި ގޮތަށް މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާކޮށްލުމަށްޓަކާ އަޅުމެން ތައްޔާރުވެގެން އައީވެސް ހަމަ ފެށިގެން. ހާއްސަ ގޮތެއްގަ އަޅުމެން މި ތިބޭފުޅުންނާ ހަމައަށް ކުރިއަށް މިއޮތް ބަޔަކީ އެޗްޕީއޭގެ ފަރާތުން. އެއީ މިކަންކަމަށް ހާއްސަ ގޮތެއްގަ އެޗްޕީއޭ މިދަނީ މި އަބަދުވެސް އަޅުމެންގެ ގައުމުގަ އަޅުމެންގެ އާއްމުންގެ ރައްކާތެރިކަން ކަށަވަރު ކުރެވޭނެ އެންމެހާ ކަންތައްތައް ކުރުމަށްޓަކާ އެޅިދާނެ މުހިއްމު ފިޔަވަޅުތަކާ ބެހޭގޮތުން އަޅުމެން އާއްމު ރައްޔިތުންނާ ހަމައަށް އެކަންކަމަށް އިރުޝާދު ދެއްވަމުން މިދަނީ. އެހެންކަމުން އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި އުމްރާ ދަތުރުން އަނބުރާ އައުމަށްފަހުގަ ސަމާލުވާންޖެހޭ ކަންކަމުގެ އިތުރަށް ޑެންގީން ރައްކާތެރިވުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކާ ބެހޭ މައުލޫމާތު އަޅުމެންނަށް ހިއްސާކޮށްލުމަށްޓަކާ އެޗްޕީއޭގެ ފަރާތުން އަޅުމެންނާ އެކުގަ މިއަދު ޕްރޮގްރާމްގަ ހާއްސަ ފަރާތަކު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އަޅުމެން ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ އެޗްޕީއޭގެ ފަރާތުން ފާތިމަތު ފައުޒާ އިބްރާހިމް، ޕަބްލިކް ހެލްތް ކޯޑިނޭޓަރ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ރަނގަޅު އިނގޭތޯ. ރަނގަޅު ދެއްތޯ؟ ދެން އަޅުމެން ހަމަ މި ދެކެވެނީ ވަރަށް މުހިއްމު ދެކަމެއްގެ ވާހަކަ އެއްނު. ދެން މި ބޮޑު ބަންދު ނުވަތަ ޗުއްޓީ މިހެން އައިސް ދާއިރުގަ ގިނަ ބަޔަކު ރާއްޖޭގެ އެކި ރަށްތަކަށް ނުވަތަ މި ކައިރި ގިނަ ގައުމުތަކު އަދި އޭގެ އިތުރުން އުމްރާގެ އަޅުކަމަށް އަޅުމެން ކުރިންވެސް މި ފާހަގަކޮށްދިން ގިނަ ބަޔަކު ގޮސް އަންނައިރުގަ މި ރޯގާގެ ކަންކަން އެބަ އުޅޭ. ކިހިނެއްތޯ ތިބޭފުޅުންނަށް މި ފެނިވަޑައިގަންނަވަނީ މި ދުވަސްކޮޅުގަ މި ރޯގާގެ ކަންކަން ހުރި ނެތްގޮތް ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ތަފްސީލް ކޮށްދެއްވާނެތޯ؟ އާދެ، އަޅުމެން އަނެއް ކޮންމެ އަހަރަކު ވެސް ހަމަ އެކި ދުވަސްވަރު މަތިން އުމްރާއަށް ވަރަށް ގިނަ ބަޔަކު އެބަ ރާއްޖެއަށް އެބަ ދަތުރު ކުރޭ. އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް ވަރަށް ފާހަގަވޭ އާއްމުކޮށް އުމްރާއިން އެހެން އަންނަ ދުވަސްކޮޅު ފުދޭ ވަރަކަށް އަނެއް މި ބަލިތައް ގިނަ ވާ ކަމަށް. މީގެ ތެރޭގަ އަނެއް މި އަރިދަފުސް ރޯގާ ގިނަވާކަން ހަމަ ފާހަގަވޭ. ދެން އަނެއް މިހާރު މި ދުވަސްވަރަކީ އެނބުރި އަންނަ ދުވަސްވަރު ކަމުން އަޅުމެން ބަލަން ޖެހޭ ކަންކަމެއް އެބަ ހުރި. މީގެ އިތުރުން އަނެއް މި މާސްކް އަޅައިގެން އެކަލަ މި ދިއުމާ އެ ބޭފުޅުން ކައިރިއަށް މިސާލަކަށް މި އެއާޕޯޓަށް ދާއިރު، ދެން އެއާޕޯޓަށް ގޮސް އުޅޭ އުޅުމުގަ ވީހާވެސް އެކަލަ އަނެއް އެކޮޅުން އަންނަ ބޭފުޅުންނާ ދުރުމިން ބެހެއްޓުމާ، މީގެ އިތުރުން ކުޑަކުދިން އުރާ ނުހެދުމަކީ އަޅުމެންނަށް ކުރެވިދާނެ ކަންކަން. ދެން މީގެ އިތުރުން އަނެއް އަޅުމެން މި އަޅުމެންގެ އަލާމަތްތަކަށް ވެސް އަޅުމެން ވިސްނަން ވާނެ ބަލި. މީގެ އިތުރުން އަނެއް މި ނޭވާލާން އުނދަގޫވުން، ރޯގާ ހުރުން، ދެން ނޫނީ އަނެއް މި މެޔަށް ތަދުވުން، މިފަދަ ކަމެއް ވަންޏާމު ލަސްނުކުރައްވާ ޑޮކްޓަރަށް ދެއްކުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ޑޮކްޓަރަށް ދައްކާއިރު ދަންނަވަން ވާނެ ޑޮކްޓަރ ކައިރީގަ މި އުމްރާއިން އެނބުރި އައި ކަމާ، ދެން 14 ދުވަސް ވާއިރު މިފަދަ އަލާމާތްތައް ރަނގަޅު ނުވެ ހުންނަ ކަމުގަ ވާނަމަވެސް ލަސް ނުކޮށް ޑޮކްޓަރަށް ދެއްކުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު ހަމަ ހިތުގަ އުފެދޭ ސުވާލެއް ތި ފާހަގަކުރެއްވިހެން ދެން އަންނައިރުގަ ވަރަށް ބޭނުންވާނެ ހުރިހާ އެންމެން ވެސް ދާން އެއާޕޯޓަށް ބަލާ. ދެއްތޯ އަދި ހާއްސަކޮށް ތުއްތު ކުދިން މިސާލަކަށް ކާފަ މާމަ ނޫނީ މަންމަ ބައްޕަމެން ކައިރިއަށް ދާއިރުގަ ވަރަށް ފޯރި ގަދަކޮށް ދާނެ. ދެއްތޯ؟ އެހެނަސް އަޅުގަނޑު ހިތަށް އަރަނީ އެއްކަލަ މި އާއްމުކޮށް އުމްރާ ދަތުރުތަކަށް ވަޑައިގަންނަވާ ނޫނީ ހައްޖަށް ދުރުވާއިރުގަވެސް އެބަ ޖަހާ ދެއްތޯ ވެކްސިންތަކެއް މިކަންކަމުން ސަލާމަތްވެ ރައްކާތެރިކުރުމަށްޓަކާ މި ބޭނުން އެބަ ކުރޭ އިންފްލުއެންޒާ ވެކްސިން ނުވަތަ އެ ނުޖަހާ ހުރި ވެކްސިނެއް ވެއްޖެއްޔާ ފުރިހަމަ ކޮށްފަ މި ހުންނަނީ. އެހެންކަމުން އަނެއް ކިހިނެއްތޯ ތިބޭފުޅުންނަށް މި އާއްމުކޮށް މި މިންގަނޑުތައް މި ހުންނަ ގޮތަށް ބަލާއިރުގަ އިނގޭތަ؟ އަނެއް މި ވެކްސިންތައް ފުރިހަމަކޮށްގެން ދިޔަކަމުގަ ވެސް އޭގެ މާނައެއް ނޫން ދެއްތޯ އެކީ ބަލި ނުވާނެއެކޭ. އެހެންނަމަވެސް ވެކްސިނަށް ފަހުގަ ބަލި ވާ މިންވަރު އަނެއް މަދުކުރެވޭތޯ ނޫނީ ކިހިނެއްތޯ ތިބޭފުޅުންގެ ތަފާސް ހިސާބުތައް ދައްކަނީ؟ އަދި ވެކްސިންގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އަނެއް މި އެ ބަލިވާ މިންވަރު އެ ނޫނީ އެ ސިވިއަރިޓީ ދަށްކުރެވޭނެ. ދެން މީގެ އިތުރުން އަޅުގަނޑުމެންނަށް ހަމަ އެ ވެކްސިން ޖަހައިގެން ދިޔުމަކީ އަނެއް ވަރަށް ބައިވަރު އެކި ގައުމުތަކުން މި އަންނަނީ މީހުން، ވަރަށް ގިނަ މީހުން އަނެއް މި އެއްވާ ތަނަކަށް އަޅުމެންނަށް މި ދެވެނީ. ދެވޭއިރު އަޅުމެން ރާއްޖެ އަނބުރާ އަންނައިރު ވެސް މިފަދަ ވެކްސިންތައް ޖަހާފަ ހުރި ސަބަބުން ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އަޅުމެން ރާއްޖެ އަންނައިރު ވެސް އެކަލަ އެ ގައުމުތަކުން އަންނަ ބަލިތައް އަޅުމެންނަށް ރައްކާތެރިކަން ލިބޭ އިނގޭތޯ؟ އާދެ. މުހިއްމު ކަމެއް އެހެންތޯ؟ ދެން އަޅުމެން މި ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އިނގޭތޯ، މާލެއަކީ، މި ފުރަ މާލެއަކީ މި ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ގޭތެރޭގަ އެއްވެ އުޅޭ ތަނަކަށް ވުމާ އެކުގަ، ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި ކަންކަމަށް އަޅުގަނޑުމެން ދެން ވަކިން ހާއްސަ ކޮޓަރި އަޅުގަނޑުމެން ކަރަންޓީނު ވާކަށް ނޫނިޔާމު ބަޔަކާ ދުރުވާކަށެއް ހަމަ ގައިމުވެސް ގޭތެރެއަކު ގިނަ މީހުންނަކަށް ނުލިބޭނެ. މިފަދަ ދަނޑިވަޅެއްގަ އަޅުމެންނަށް މި ފަރުދީ ގޮތުން ކުރެވޭނެ ކަންކަމަކީ ކޮބައިތޯ؟ އަޅުމެން އަނެއް ކުރިން ވެސް ބުނިހެން މިގޮތަށް އަނެއް މި އައިސް ކަމުގަ ވާނަމަ، މި އުމްރާއިން އެނބުރި އައިސް ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ އަލާމާތްތައް މޮނިޓަރ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކޮށްފަ ލަސްނުކުރައްވާ ޑޮކްޓަރަކަށް ދެއްކުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މީގެ އިތުރުން އަޅުމެން އަނެއް މި ގަވާއިދުން އަނެއް މި ޕެރަސެޓަމޯލް ނޫން ބޭހެއް ބޭނުން ކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ދެން މީގެ އިތުރުން ގިނައިން ދިޔާތަކެތި ބޭނުން ކުރުމާ، ދެން އަނެއް މި ގިނަ ވަގުތު ރެސްޓް ކުރުމަކީ އަޅުމެންނަށް ކުރެވިދާނެ ކަންކަން. ދެން މީގެ އިތުރުން އަޅުމެން މިގޮތަށް ބަލިވެ އުޅޭ ކަމުގަ ވާނަމަ، އަނެއް އަލާމާތްތައް ހުރި ކަމުގަ ވާނަމަ، ބޭރަށް ނުގޮސް ގޭގަ މަޑުކޮށްލުމަކީ އަނެއް މި ކުރެވިދާނެ ކަމެއް. ދެން ގެޔަށް މީހުން އައުން މަދު ކުރުމަކީ ވެސް އަޅުގަނޑުމެންނަށް ބަލި ފެތުރުން ކޮންޓްރޯލް ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަމެއް. ދެން ސީދާ ކޮރަންޓީނެއް ބުނާކަށް ނޫން، އެހެންނޫންތޯ؟ އެހެންނަމަވެސް އަމިއްލަ ފަރުދީ ޒިންމާއެއް ނަންގަވާށޭ ކޮންމެސް ވަރަކަށް އެކަންކަން ދުރުކޮށްލަން އެ ދުވަސްކޮޅަށް ފުރަތަމަ އެދާ 14 ދުވަސް. އެހެންނޫންތޯ؟ އައުމަށްފަހުގަ ގާތްގަނޑަކަށް 14 ޑޭގެ ޕީރިއަޑަށް ތިބޭފުޅުން ތި ބަލަނީ މި ބޮޑަށް ބަލަން ޖެހޭނެ ދުވަސްތަކެއް ގޮތުގަ. އެއަށްފަހުގަ އެއަށްވުރެސް އިތުރުވާ ކަމުގަ ވަނީވިއްޔާ އަލާމާތްތައް އަނެއް ހުންނަ ކަމުގަ ވަނީވިއްޔާމު ވީހާވެސް އަވަހަކަށް އަނެއްކާވެސް ޑޮކްޓަރަށް ދައްކައިގެން އެކަމުގަ ގެންދަންޖެހޭ ކަންކަން ކުރިއަށް ގެންދިޔުމަށް އިލްތިމާސް މިކުރަނީ. ދެން އަޅުމެން އުމްރާގެ ވާހަކަ އެކަންޏެއް ނޫން. އެހެންނޫންތޯ؟ އުމްރާއިން އަންނަ ބޭފުޅުންގެ ވާހަކައިގެ އިތުރުން މިހާރު ދެން މި ދުވަސްކޮޅަކީ ތި ކުރިންވެސް ފާހަގަކޮށްލިހެން އެތައް ގިނަ، ވަރަށް ގިނަ ގައުމުތަކަށް ހަމަ ދިވެހިން މިވަނީ ޗުއްޓީއަށް ހަމަ ގޮއްސަ އަދި ހާއްސަކޮށް ރާއްޖޭގެ ހަމަ އެކި އެކި ރަށްރަށަށް، ޑެންގީގެ ވާހަކަ ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް އެބަ ފާހަގަ ކުރެވޭނެތޯ؟ ޑެންގީ ރައްކާތެރިވުމަށްޓަކާ މި ކޮން ކަމަކާ ގުޅިގެންތޯ ތިބޭފުޅުން މި ރައްކާތެރިކުރުމުގެ ފިޔަވަޅުތައް އެޅުމަށްޓަކާ މިވަގުތު އިލްތިމާސް ވަމުން ތި ގެންދަވަނީ؟ އާދެ، އަޅުމެންނަށް ޑެންގީ ހަމަ އިތުރުވާ ކަމަށް ފާހަގަވޭ. މިގޮތުން މާލެ ސަރަހައްދުގަ އިތުރުވާ ކަމަށް މި ތަފާތު ހިސާބުތަކުން ދައްކަނީ. އެހެންވީމަ އަޅުމެންނަށް ކުރެވިދާނެ ކަމަކީ، އަޅުމެންނަށް ލަފާ ކުރެވެނީ މާލެ ސަރަހައްދުގަ ފުދޭވަރަކަށް ކޮންސްޓްރަކްޝަން މަސައްކަތް އެބަ ކުރިއަށްދޭ. ދެން އެހެންވީމަ އެކަ މި އަސްލު ޑެންގީއަކީ އޭގެ ޒާތުގަ މަދިރީގެ ޒަރީއާއިން މި ޖެހޭ ބައްޔަކަށް ވެފަ، ބޮޑަށް ފެން ހަރުލާ ތަންތާނގަ މި ބަލި ފެތުރެން މި ދިމާވަނީ. މަދިރި އެކަ ބިސް އަޅަން މި ދިމާވަނީ ސާފު ފެނުގަ. ފެން ހަރުލުމުގެ ސަބަބުން ފެން ހަރުލާ ތަންތަން ނައްތާ ނުލައިފި ކަމުގަ ވާނަމަ، އަނެއް އަޅުމެންނަށް އަނެއް ޑެންގީ ފަދަ ބަލިތައް އިތުރުވުން އެކަށީގެންވޭ. ދެން ޑެންގީ ބަލި ޖެހިފަ ހުރި މީހެއްގެ ގައިގަ އީޑީސް މަދިރި ގޮސް ހިފުމުގެ ސަބަބުން މި އަނެއް އެ ވައިރަސް އެމީހަކަށް ޖެހުމުގެ ސަބަބުން ޑެންގީ ބަލި މި ފެތުރެނީ. ދެން އަޅުމެންނަށް ދިމާވެދާނެ އަލާމަތްތަކުގެ ތެރޭގަ ޑެންގީ ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ގައިގަ ކުދި ބިހިތަކެއް ނެގުން، ހުން އައުން، ބޮލުގަ ރިއްސުން، ލޮލުގަ ރިއްސުން، ބައެއްފަހަރު ބައެއް ހާލަތްތަކުގަ މޭނުބައިކޮށް ހޮޑުލެވި ކަހަލަ ކަންކަން، ބަނޑުގަ ރިއްސުން، މިފަދަ ކަންކަން ދިމާވޭ. ދެން އަޅުމެންނަށް ގޭތެރޭގަ ދެވިދާނެ ފަރުވާތަކުގެ ތެރޭގަ އަނެއް މި ހަމަ މި ބަލީގަ ވެސް އަޅުމެން ހަމަ ސިއްހީ އެހީތެރިއެއްގެ ލަފަޔާ ނުލާ އެއްވެސް ބޭހެއް ބޭނުން ނުކުރަން މި ބުނަނީ. ބޮޑަށް ބޭނުން ކުރައްވާށޭ ޕެރަސެޓަމޯލް ހުން މަޑުނުވާ ކަމުގަ. ދެން ވީހާވެސް ގިނައިން އަނެއް މި ކްލިއާ ސޮލިއުޝަންސް، މިސާލަކަށް އަނެއް ކުރުނބާ ފެން، ސޫޕް ފަދަ ތަކެތި މި ބުނީ ސާފުކޮށް، ކްލިއާކޮށް އެ ހުންނަ އަނެއް ބުއިންތައް ބޭނުން ކުރުމަކީ ވަރަށް އެދެވޭ. ކުލަ މަޑު ދެއްތޯ؟ އާދެ، ކުލަ މަޑު ބުއިންތައް. ދެން އަނެއް މި ފާހަގަކުރެވޭތޯ ވަކި ހާއްސަ އުމުރުފުރާއެއް މި ބަލީގެ ޝިކާރައަކަށް ވާ؟ އަޅުމެންނަށް ބޮޑަށް ފާހަގަވަނީ ކުޑަކުދިން، ދިފާއީ ނިޒާމް ބަލިކަށި މީހުން، މާބަނޑު އަންހެނުން މި ހަމަ ފުދޭވަރަކަށް ފާހަގަވޭ. އަދި ތެލަސީމިއާ ކުދިން ވެސް ފުދޭވަރަކަށް ހަމަ ފާހަގަވޭ މި ބަލީގަ އަނެއް މި ބޮޑުވަރު ވާތަން. ފާހަގަކުރެވޭ މިދުވަސްކޮޅު ދެން ހަމަ ކޮންސްޓްރަކްޝަން ވެސް ތި ފާހަގަކުރެހެން ދެން ގިނަ ބަޔަކު އަނެއް ޗުއްޓީއަށް ދިޔުމާއެކީގަ މާލެ ތެރޭގަ ހަމަ ކޮންސްޓްރަކްޝަންގެ މަސައްކަތްތައް ހިނގާ އަދަދު އާއްމު ގޮތެއްގަ އަހަރުގެ އެހެން މަސްތަކަށް ވުރެ އިތުރުވެފަ މި އޮންނަނީ. ކޮބާތޯ މިކަންކަމަށް އެޅިދާނެ ފިޔަވަޅުތަކަކީ؟ ކޮންކަހަލަ ކަންތައްތަކަށްތޯ ބަލަންވީ؟ ކޮންސްޓްރަކްޓް ކުރައްވާ ފަރާތްތަކުން ވެސް ހުންނާނެ ކަންނޭނގެ އެޅިދާނެ ބައެއްކަހަލަ ފިޔަވަޅުތަކެއް. މި އާއްމު ގޮތެއް ގިނަ ފަހަރަށް ފެން ތަންތަނުގަ ހަރުލާ އެހެންތޯ ތަޣައްޔަރުވެ އޭގަ ބިސް އަޅައިގެން ގިނަ ފަހަރަށް މި އާދަ، މި ގިނަވާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ކޮބާތޯ ތިބޭފުޅުންގެ އިލްތިމާސަކީ މިގޮތަށް މި ހުންނަ ތަންތަން ކޮންސްޓްރަކްޝަން ސައިޓްތައް ކޮން ގޮތަކަށްތޯ އެބޭފުޅުންގެ ކަންކަން ބަހައްޓަންވީ؟ މި ކޮންސްޓްރަކްޝަން އަނެއް ސައިޓްތައް އިމާރާތް ކުރައްވާ ބޭފުޅުން ވެސް އަމަލު ކުރަން ޖެހޭ ހާއްސަ އުސޫލުތަކެއް އިނދޭ، ހެލްތުގެ އުސޫލުތަކެއް ވެސް ހުރި. ވީމަ އެއާ އެއްގޮތަށް އަމަލުތައް ބެހެއްޓުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މީގެ އިތުރުން އަޅުގަނޑުމެންނަށް އެ އެއްލާލާ ފުޅި ފަދަ، ޕެކެޓް ފަދަ ތަކެތި އެއްޗެހި އަނެއް ސާފު ކުރުމަކީ ފެން އަޅުމެން ހަރުލުމަށް އެޅޭނެ ހުރަހެއް. އެހެންވީމަ އެ ބޮޑަށް ވީހާވެސް އެކަ ކުނި ނޭޅުން، ކުނި ރަނގަޅަށް މެނޭޖް ކުރުން މީ އަޅުމެންނަށް ކުރެވިދާނެ ކަންތައް. ދެން މިސާލަކަށް ދައުރުވާ ފެން ފަދަ ތަކެތި، އަނެއް ފެން ހުންނަ ކަމުގަ ވާނަމަ، މަދިރި ފަނިކާ ފަދަ މަސް ލުން ވެސް އެ އަޅުމެންނަށް ކުރެވިދާނެ ކަމެއް. ދެން މީގެ އިތުރުން ބޮޑަށް ހަމަ އަނެއް ވަށައިގެންވާ މާހައުލު ސާފުތާހިރުކޮށް ބެހެއްޓުމަކީ އަޅުމެންނަށް ކުރެވިދާނެ އެންމެ ބޮޑު އެއްކަންތައް. ދެން މައިގަނޑު ގޮތެއްގަ އަޅުމެން މި ބޭނުންވާ ގިނަ މެސެޖްތަކެއް، ގިނަ ހިޔާލުތަކެއް އަޅުމެންނަށް ލިބިއްޖެ. ދެން ކޮބާތޯ ނިންމާލުމުން ފާހަގަކޮށްލަން ބޭނުންވާ މުހިއްމު ކަމަކީ؟ އަޅުމެން ހަމަ އަނެއް މި ބޮޑަށް މިދުވަސްވަރު މި އަޅުމެން އެކަ އެލާޓް ވެގެން މި އުޅެނީ އެކަލަ އުމްރާއިން އަންނަ ބޭފުޅުންނާ، ދެން މި ޑެންގީ ގިނަވާތީވެ އުމްރާއިން އަންނަ ބޭފުޅުން ވެސް ހަމަ ރައްކާތެރިވުމަށް އެހަށް މިވަގުތަށް ހަމަ އެކަ އަނެއް މި ގޭގެ ޒިޔާރަތް ކުރުމާ، ދެން އަދި މީގެ އިތުރުން އެކަ އަނެއް ވީހާވެސް ބޮޑަށް ގޭގަ މަޑުކުރުން، އަދި އަލާމާތްތައް ފެންނަ ކަމުގަ ވާނަމަ ލަސްނުކުރައްވާ ޑޮކްޓަރެއްގެ ލަފާ ހޯދުން ވަރަށް މުހިއްމު. ހާއްސަކޮށް މޭގަ ރިއްސުން ނޫނީ ނޭވާޔަށް އުނދަގޫވުން އެކަހަލަ ކަމެއް ވެއްޖާ ލަސްނުކުރައްވާ ޑޮކްޓަރަށް ދައްކަވާށޭ. އަދި ޑޮކްޓަރަށް ދައްކަވާފަ ދެއްވާށޭ ހިސްޓްރީ އުމްރާއަކަށް ވަޑައިގަތީ. ދެން ޑެންގީ ކަންތަކުގަ ރައްކާތެރިވުމަށްޓަކާ ހަމަ ވީހާވެސް އަނެއް މިހާރު ރަށްރަށުގަ ހަމަ އަނެއް މި ޕިކްނިކް ގޮސް އުޅޭއިރުވެސް އެކަ މަދިރި ލޯޝަން ލުމާ ނޫނީ މަދިރި ޕެޗެސް ބޭނުން ކުރުމާ މިފަދަ ކަންކަމަކީ ކުޑަކުދިން ރައްކާތެރިވުމަށްޓަކާ ކުރެވިދާނެ ކަންތައް. ދެން ހަމަ މީގެ އިތުރުން އަނެއް ބަލިވެއްޖެ ކަމުގަ ވާނަމަ ގިނައިން ދިޔާ އެއްޗެހި ބޭނުން ކުރުމާ، އަނެއް ދިޔާ، ދެން އަދި ވީހާވެސް ލަސްނުކުރައްވާ ޑޮކްޓަރަށް ދެއްކެވުމާ، ވީހާވެސް އެކަލަ އަނެއް މިކަހަލަ ބައްޔެއް ތަހައްމަލް ކުރާ ކަމުގަ ވާނަމަ، ޑެންގީ ފަދަ ބައްޔެއް ތަހައްމަލް ކުރާ ކަމުގަ ވާނަމަ، ކުލަގަދަ ބުއިންތަކުން، މިސާލަކަށް އަނެއް ކަރާ ފަނި އަދި ނޫނީ ފިޒީ ޑްރިންކްސް ކަހަލަ، އެކަހަލަ ބުއިންތަކުން ރައްކާތެރިވުމަކީ، ނުބޯ ހެދުމަކީ، އަނެއް މި އެ ބުއިންތަކުން އެކަހަލަ ދުވަސްވަރު ދުރުހެލުމަކީ ވަރަށް ރަނގަޅު ކަމެއް. ސަބަބަކީ އެކަލަ އަޅުމެން ބައެއްފަހަރު ހަމަ މި އިންޓަރނަލް ބްލީޑިން އެބަ ވޭ ޑެންގީގެ ވަކި ސްޓޭޖްތަކެއްގަ. އެހެންވީމަ، އަޅުމެންނަށް ޑޮކްޓަރަށް ދެއްކިޔަސް ނޭނގިދާނެ، އަނެއް ޑޮކްޓަރުންނަށް އަސްލު މި ބުއިމަކުން ނޫނީ އަސްލަށްވެސް މި ހަމަ ހަށިގަނޑު އެކަލަ ހަށިގަނޑު އެތެރެއަށް ލޭ ފައިބަނީ އެއްކަމެއް. އެހެންމަ ވީހާވެސް އަޅުގަނޑު އަނެއް އެކަހަލަ ބުއިންތައް މި ސާފު ބުއިންތައް ކުލަމަޑު ބުއިންތައް ބޯ ވާހަކަ މި ދެންނެވީ. އެހެންވެ އެކަމަށް ސަމާލުކަން ދިނުމަކީ ވަރަށް މުހިއްމު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ. އުއްމީދު ކުރަން އަދިވެސް މިފަދަ މާހައުލަކުން އަޅުގަނޑުމެންނާ ދިމާވާނެ ކަމަށް.